相公，相公。相公，我到那边去看看。哎。张先生，张先生， 小师父，那旁白云飘飘，却为何来？ 啊，只因前朝相国蒙耻，蔡夫人与莺莺小姐误灵水为福陵暗桩，路上不净，暂居寺中，3天道场，今天是最后一天。哎，相公，要回去问书了，你还要赴考呢。 相公有心未尽哦。 张先生，崔家女眷来了，请暂且回避。小师父，这才怎么观音现世了啊？ 先生看得眼花，那是相府千金莺莺小姐，身旁的是你红娘。哎，张先生。 小师父，这才听你言讲，夜间还要做佛事？ 还要做个通宵呢。 小生愿得一问而在，最见一个父母。 好，待我恳请师父。 多谢小师父。 请。 请。 阿弥陀佛。 请张先生念香。哎，父母生我就郎分明香，礼拜做高，祝愿那芳龄在天龙。我逍遥，祝愿那小姐在妻子人红娘与我相谈。 哎， 哦，小娘子，可是莺莺小姐身旁的红娘姐了？ 何劳动问？ 哦，哦，哦，小生姓张名珙字君瑞，本贯西洛人氏，年方23岁，正月17日子时建生，并不曾娶妻呀。 我又不是算命先生，要你的生辰八字何用嘞？ 哎，哎，红娘姐，小姐，可常出来走走嘛？ 出来走走便怎么样？真是个书呆子。 哎，红娘姐，哎，红娘姐，红娘姐，啊，太玉人归去，太匆忙。愿发誓何不再做三伏堂。小姐你若去老萱堂，何苦另娶为梅房？你撇下半天风云，我若得万种思量，我身去十里回郎堂，灵魂儿伴你到西厢。啊，这太长。哎呀，相公，你怎么一言不回？哎，今天你不是要去拜访你的朋友和马将军吗？ 琴童，回转店堂去行囊啊。 马将军让你去。 搬到庙堂靠近那西厢。搬到庙堂，靠近西厢，闻得莺莺小姐夜夜在花园烧香。趁月色，饱看那芙蓉脸庞。玉宇浮沉，银河斜映，月色空花影满庭。我侧着耳朵听，我蹑着脚步行，登假山，我在墙角边儿等，等我那整整齐齐、袅袅婷婷的小姐莺莺。红娘，开了角门。晓得。忙听得角门儿呀的一声，风过枝上一道衣香袭身。我踮着脚尖儿仔细听见，彼初次见她时，也把你等。哎， 什么事？ 前日我访问花店，哎，碰见那个秀才，他对红娘深深一揖，说：“啊，小娘子不是莺莺小姐身旁的红娘姐么？”我说：“何劳动问？”他便说：“小生姓张名珙，字君才，年方二十有三岁，本是这些日子见证，并未曾娶妻。”谁叫你去问他嘞？ 哎呀，谁问他嘞？他还问东问西，被红娘好好地抢白了一顿。 你不抢白他也罢。 这样的书呆子，我不抢白他，还不知道要做出什么疯事来呢。 红娘， 啊， 这件事你对老夫人说过没有？ 啊，还没有禀报过老夫人呢。 这种小事，你不告诉老夫人也罢。红娘理会。 哎呀，小姐，你看月上中天，哎呀，你再拜一香吧。 啊，小姐上塔必有深意。我不免高吟一句，看她如何。月色溶溶夜，花阴寂寂春。如何令好塔不见月中人。 好清新的诗啊！哎呀，小姐，听声音，好像就是那个23岁未曾娶妻的书呆子呢。哎呀，小姐，你也和他一声。哎呀，小姐。 兰桂生寂寞，无计无方春。料得莺莺在英莲上塔人。莺啼燕啭两声悲，鸣急才是寒声低。国色天香传世云，月儿作证，云在塔当天明。 夜已深了，怕老夫人责怪，我们回去吧。 啊，门掩了，梨花深院，焚香儿高似青天。青天不与人方便，只怕这客国相思病根天。再去打听，再去打听。哎呀，小姐，你万万不可啊！小姐，你万万不可啊！哎呀，我家万万不可啊！待我问过合寺僧道，可有退兵之计？好，好，只有退兵之用法，老僧重重有赏。哦，愿将小女终身。 母亲。 儿啊，虽不门当户对，也强似先于慈悲他人。哦，请长老传话，合寺僧道，谁能退得贼兵，老僧做主，倒赔黄历，将小女莺莺与他为妻。老衲遵命。合寺僧道听着，若有人能退得贼兵，老夫人做主，将莺莺小姐与他为妻。哦，哦，哦。合寺僧道听着，若有人能退得贼兵，老夫人做主，将莺莺小姐与他为妻。 张公来也。可听得这家里贼兵围困，就终身无玉女，让我再恨，再没有他四表相送行。 哎呀呀呀呀！先生一介书生，虽无缚鸡之力，怎能退得贼兵啊？ 毕竟儿王少这无情贼兵。 这对你长老说过，只有退得贼兵者，将小女莺莺与他为妻。 小生无论怎何，义不容辞。 请先生速速退兵。是啊。 小生先用着长老。 哎，不不不，老衲不会厮杀，请先生换过别人吧。 不用长老上阵杀人，你只出去与贼兵说，夫人本当将小姐送与将军，怎奈小物在身，于军不利，请将军人马暂退一箭之地，三日后功德圆满，小姐换了吉服，倒赔黄历送与将军。 三日以后如何？ 长老可知关西白马将军吗？ 白马将军，哎呀，谁人不知啊？白马将军一统10万大军，镇守有军令，他不会发兵啊。 小生与他八拜之交，只要一封书信，就是张弓被困在此，救兵指日可达。 哎呀，这就好了，这就好了。好，他白马将军前来，我就出国发功，身死不。哎呀，就请先生修书。 哦，书信嘛，不曾晓谕之前，小生早已修好。 哎呀，待老衲写告谕出将知道。多谢先生。红娘，搀扶小姐回房歇息去吧。 小姐，她看他不出，这时候他都一命不保了，但愿他能开了神的。 小姐探卿放心，回房歇息去吧。 张先生，你真的能开了这病吗？哎，张先生，你为什么来回转圈儿呀？ 哦，小生客中少了一面镜儿，故而借着这光阴儿嘛，看看衣冠齐整么。 原来是他来回顾影，真是个风流酸丁。 哦，红娘子，你看小生这乌纱帽儿可曾差劲啊？ 光阴还当阴，你算来算到呀。 哦，红娘子，小生客中没有一些聘礼，怎好去见老夫人呐？ 你面口语句句讲，两半功劳是红娘，何况你命途四方还未问，小姐对你道歉。 哦，红娘子，先走一步，小生随后就到。 张先生，你可要早些来呀，晚些我再来请你呀。一拜。 哎呀，张先生少礼，老身也有一拜。哎， 小生怎敢当哉。 哎，我一家性命皆先生所得，今朝略备小酌，聊表谢忱，请先生莫因自卑。 张执事不敢辞，小生拜矣。 啊，请张先生上座。 哦，老夫人在此，小生怎敢上座？ 哎，有道是恭敬不如从命咯。 啊，如此告坐。 儿啊，不必避嫌，今后与张先生乃是一家人了。 母亲。 儿啊，上前拜见你家哥哥。上前拜见你家哥哥。儿，张先生是我们一家的救命恩人，快请你哥哥莫因自卑。 小生谅他。 快与你哥哥拜。 小生说过谅他。先生，张先生。 哦，小小生告辞。 啊，先生醉了，回房歇歇去吧。 小生不醉，只是骨鲠在喉，不吐不快。 请讲。 昨天出口相逼，夫人说能退贼兵的，依小姐妻子。 老身说过。 当时是谁挺身而出？ 是张先生。 既是小生，夫人理该恪守前言，将小姐许与小生，为何忽与兄妹相称？ 张先生，小女终身系相国在日，命许下老身内侄郑恒，是他前来无意为对。啊，好在先生雅量，无算真恶，高唱情怀。这一面嘛，绝不在小女身上。 哦，不过夫人堂堂一品太君，两眼言而有信，更有一言既出，驷马难追之洪良吧？ 啊，张先生，救命之恩，没齿不忘。哦，老身多以金帛相酬呢。 小生既是高唱情怀，仗义无畏，是以钱财岂非亵渎？ 红娘，张先生真的醉了，快扶他回房歇歇去吧，歇歇去吧。长老，法通，情动众生，你们都听见的呀，听见的呀，那个老夫人廊下怎么说的，怎么说的？不料今日他转变卦，你们都来做个证，做个证啊！张先生，你少喝几杯不好吗？ 哎呀，红娘姐，我喝什么酒了？这时候，告不得别人，瞒不了你。老夫人廊下许婚，曾切记，知道是亲子天下年，为什么不对高官显威灵，却将家书掏不义？才有心，才无恩，不三天菩萨不把生的，金家大不能够生，五湖四海可平的，老夫人为儿你把婚娶，令我终身何所依？灵魂不负人无知，奈不何家下金鸡婆。张先生。 哎呀，红娘姐，小生是无路可走了啊！不如解下腰中之带，寻个自尽吧。 哎呀，张先生，哎呀，张先生不可，张先生不可。哎呀，先生又犯傻了，你图个痛快，撇下小姐，她又怎么办呢？ 怎么办？怎么办？ 待我想个法儿，让你们一通心意。 多谢红娘姐姐。 哎呀呀呀呀，又发酸了。哎呀，小姐，都什么时候了，该起床梳妆了。夜来不曾好睡，懒得梳妆了。哎呀，小姐，哎呀，小姐。哎呀，小姐，我去收拾收拾啊。昔日司马相如，一曲凤求凰，称其好事，实为美谈。我虽没有相如才高，但愿小姐有问君之意哟。有美人兮，见之不妨，一日不见兮，思之似狂。凤飞翩翩兮，四海求凰，无奈佳人兮，不在东墙。张仪才女兮，玉树中堂，何时见许兮，为我彷徨。 这简帖儿定是他向红娘送来。哎呀，张生啊，张生，你的胆儿也太大了。哎，我若不及时复他一信，他必担心这简帖儿的下落。我若是复他，不是把一腔心事都明明白白地告诉了红娘？红娘，过来。哎呀，这声息不对呀，过来呀。小姐，这东西是从哪里来的？谁敢把这简帖拿来戏弄于我？哎，我告诉老夫人去，不打你的下半截来。哎呀，小姐，哎呀，小姐，小姐命我去见他，他才叫我带来的。小姐不叫我去见他，我敢问他讨来吗？我又不识字，知道他写些什么来？啊，小姐不用生气，待红娘到老夫人生，他怎么样了？哎，我不说，是我叫你说的。哎呀，小姐，那张生英勇潇洒，病得不轻呢。那就再请个太医，看看他的诊脉啊。他是他的病啊，滑头扁掐都不济事呢。那要怎么样啊？他说只有你这个观音菩萨，才能救苦救难呢。哎呀，小姐。红娘，与我磨墨。啊，是。待我写信回了他，往后不可这般胡言乱语。哎呀，小姐，你这是何苦呢？哎呀，我叫你去看他，这是兄妹之礼，别无他意。再有非分之想，尽早告诉老夫人。哎呀，哎呀，小姐，你还解决什么呀？哎呀，小姐，你这是何苦呢？红娘，拿去。我不拿去。哎呀，你拿去。哎呀，我不去嘛。这死丫头，好嘛，真是。哎呀，我要是不去呀，哎呀，又是我为难他。哎呀，小姐呀，小姐，你莫要儿大家风寒，没病儿人问到底，分明便断肠言，面背地里伤生泪。你痴心儿伤成龙归为苦年，我传书简单奉献，你心肠宽仁也，与你垂怜。去吧，去吧，谁叫我是红娘呢？红娘姐，红娘姐来了，快快请坐。 哎呦， 红娘姐，事情怎么样了？ 还问你，不济事了。哎呀， 不济事了。 小姐她恼了。小生的简帖是一道为亲的符咒，竟是小娘子你不肯用心哦。 啊，是我不肯用心？哎呀，上有青天，下有地。你这个简帖儿啊，写得好啊！只怪先生命关天，出马仙难过真阴关，那书简是你的公子，他的书他我的公，安心的儿还红娘的哟。从今后你们相会。我，你要回去了。哎，哎，哎，红娘姐，只有你是我的擎天柱啊，你这一走我这病啊。哎呀，我也不是太医，我管不了。红娘姐，华佗转世也没有用了，只有你是我的救命神仙呐。哎呀，神仙也没有什么好点子了。这是小姐给你的围巾，你自己拿去看吧。哎呀，红娘姐呀！张先生，张先生，这书简上写的什么呀？小姐恼我都是假的，她要我今夜在花园相会。我却不信。书简为证。书简为证？哎呀，这书简上写的什么呀？哦，来来来。在月西厢下，迎风无不开，隔墙花影动，疑是玉人来。哎呀，什么意思嘛？快解我听听。喏喏喏，在月西厢下，小姐要我月上就去。迎风无不开，那西厢的菊蔓儿开着等我呢。隔墙花影动，疑是玉人来嘛。啊，就是小生我来也。真是这样讲？哎，小生乃猜诗谜的行家，难道还会猜错吗？哎呀呀呀呀呀，好个小姐，难道你连我红娘都瞒过了？哼，我看你今晚啊，如何瞒我？哎，红娘姐，今晚那菊蔓儿就拜托你了。啊，你们的事啊，我管不了，也不管了。夫人啊，老夫人，你关了相府之门，啊，小姐嘛，替我开着角门呢。待月西厢下，迎风舞。哎呀呀呀呀呀呀，红着呀红着，你快些落下，让月儿嘛早些升起吧。早些升起吧。小姐，来了么？我先问你，真是小姐约你前来的？ 哎，小人乃猜诗谜的行家，难道还会猜错吗？ 她在那边等你呢，去吧。 真叫一客值千金啊！ 哎，你从角门儿进去，岂不让她知道是我领你进去的？这件事啊，她不让我知道，我我怎能放你进去呢？ 哎呀，红娘子，你不让我进去，莫非要我跳墙不成？ 跳墙？我看这粉墙儿啊，不高，你呀，还是跳墙吧。 哎，哦，红娘子。 哎呀，小姐，门外连个人影子都没有呢，我们还是烧香吧。 啊，老夫人啊，是你将我逼上吴山，逼上吴山。跳吧，是礼非礼，小生我这次也跳了。 是哪一个啊？ 啊，小姐，是小生我啊。 小生？哎呀，红娘在这里呢。 红娘姐，我早已见过了。 啊，红娘，红娘，红娘！ 小姐，小姐，小姐，小小生奉托大宗师，请勿知音要见了。 红娘，红娘，红娘！哎呀，小姐，什么事啊？ 小姐。 有贼。哦，有贼？他在哪里呀？他在哪里呀？啊，小姐不要紧的，原来是个熟人。哎呀，这还有什么生的熟的？小姐，是张生啊。不管张生李生，给我带了去。带到哪里去呀？带到老夫人那里。啊？哎呀，小姐，带到老夫人那里去，岂不是毁了他的名声？待红娘来替你处置吧。张生，过来。跪下。 哎， 你，张生，你既得生灵之事，非他周公之礼，为什么黑夜闯进花园？是谁叫你进来的？ 哎，这不是你进， 哎呀，你红娘，你们做些什么？还不与我带了去。哎呀，哎呀，小姐，看在红娘面上，哎呀，就饶了他吧。是了。先生大恩，早晚必报。事后举止过激，若被老夫人知道，先生难以自安。红娘求情，这次便罢，下次，下次不可。哎呀，你呀你呀，真是个人仰拉墙头，我要你说，你为什么不说？你的头发长到哪里去了？ 你不明白，你不明白。 哎呀，这何苦闯大了呢？ 依我平生心，三特要紧，一若能有喜，还我心境。千笑留不醒，岂非还情？明月门出门，散散心嘛。那好，红娘陪着小姐，你形影不离，真讨人欢喜呢。哎呀，这都是老夫人吩咐的呀。老夫人，老夫人管天管地，你小红娘忠心不渝，我真幸运。小姐，张生他病得很重，你知道了，不是请太医与他调治了吗？哎呀，太医哪能治得好这种病呢？哎呀，小姐，张生他水米不进，只剩下一口气了。红娘，我开了一帖药方，你且带去。哎呀，小姐，你又来了。前番你一帖药方，害得他一病不起，今番又是一帖药方，你这不是要他的命吗？红娘，这药方是救命的呀。哎呀，小姐。你把那张生藏起来，其实是末将得家自作弄，害得你于是彷徨又惊恐，害得他一会儿痴迷，一会儿疯，小姐呀，最终也与缘何样？天长还有黄昏，他不是三妻四妾的偷享受，你不是朝三暮四的女儿红，又何苦蚕儿吐丝薄笺中，找一个必胜知己有何不可？为张生何必要放纵？你曾到他前是承诺，与我贴心贴肺的红娘，才怕什么云山 小姐，红娘是见得呀，真的是救命的。莺儿，莺儿，哦，烧香去了。红娘，莺儿，红娘。红娘，红娘！红娘！ 啊，是老夫人呀！哎呀，老夫人，夜已深了，还没有安寝啊？ 你从哪里而来？ 啊，我陪小姐到花园烧香啊。 烧香？你看。 啊，我正要回来取香盘呢。 小姐呢？ 小姐？啊，小姐在花园等我呢。哎呀，老夫人，我马上送去。 说话。还不与我跪下！ 跪下？哎呀，老夫人，好端端的，为什么要跪呀？ 你多亏我打死的。 哎呀，老夫人，老夫人，只要算了跪罪，红娘去请小姐回来就是。 你还不叫她快快回来？ 是。 慢。好一个刁嘴的鬼丫头，待老身自己去找她。 哎呀，老夫人，你去不得的。 我为何去不得？ 哎呀，花园青苔路滑。 好，那你搀我一起去呀。 哎呀，老夫人，室外风大，哎呀，要感风湿的。 不是。哎，月冷风清。 哎呀，反正啊，你是去不得的。 去不得？哎，我为何去不得呢？ 哎呀，去不得，真是去不得的嘛。 你这个小贱人，你不说我今天非打死你不可。 老夫人，哎呦，哎呦，老夫人，我说。 讲。 月儿在上楼上，早已成了黄昏。 果真如此，果真如此，气死我也，气死我！ 老夫人。夫人啊，小姐是花中贵妇，那张生是神探班头，天朝的是鸳鸯配，夫人你何必苦再去，生米已经成熟饭，正好是已经做不出，夫人啊，你不罪告了张生了。 哎呀，这是怨不得张生。 也怨我那不识羞耻的小妾身。 哎呀，也怨不得小姐。 都是你这死丫头一人之罪。 哎呀呀呀，这都是你们家的事，怎么能怨我红娘呢？ 那倒怨谁呢？ 这都怨，这都怨你老夫人。 倒是怨我嘞。小妾身，要是说不出个子丑寅卯来，我打你个皮开肉绽。 老夫人，你岂止子丑寅卯，还有文字无为，八个不该呢。要是告到官府呀，只怕要治你老夫人的罪呢。 倒是我有了八个不该，哎，还要治罪于我，你说，你说呀？ 哎呀，老夫人呐，你不该娘儿夫妻把心人，再不该知恩不报反遭仇，三不该自家不念你同僚楼，四不该相公夫妻你养了家丑，五不该。 够了，够了！这样的丑事，要不是你牵线搭桥，难道是我做下的？我今天非打死你不可！ 老夫人，哎呀，老夫人，哎呀，老夫人，哎呀，张先生，你怎么来了？哎呀，张先生，哎呦，老天爷！玉堂金马无啥也。老夫人献出杨宗金印章，君在风出云马跳龙门，只为莺莺。岂怕为心 既然说之是天命之后，即刻登城进京赴考。等国王回来，午门迎你，鸣锣震山，令牌高门。 母亲，母亲。 红娘，速速整顿行装，我与小姐返回博陵。